వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ స్మార్ట్ శంకర్. ఎవరన్నా మా ఛానల్ కొత్తగా చూస్తున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇది బోట్ యాక్టివేట్ నాయిస్ క్యాన్సెల్తో ఈ ప్రోడక్ట్ తీసుకున్నాం ఫ్రెండ్స్. లెట్స్ గో టు ఓపెనింగ్. ఈ ప్రోడక్ట్ మాకు 1500 అలాగా ఆ ప్రైజెట్లో మాకు దొరికింది ఫ్రెండ్స్. కావాల్సింటే మీరు బిల్ పేపర్ గురించి చూడవచ్చు. ఇక్కడ గమనించేసి మీరు బిల్ పేపర్లో కూడా 1500 ప్రైస్ పడింది ఫ్రెండ్స్. ఇది క్వాడ్ ఎకో సిస్టమ్తో రన్ అవుతుంది ఫ్రెండ్స్. డ్యూయల్ ఎకో కూడా ఉంటుంది. బ్లూటూత్ 5.3తో ఇది రన్ అవుతుంది. IPX5 వాటర్ రెసిస్టెన్స్ కూడా ఉంటుంది ఫ్రెండ్స్. దీనికి IWP టెక్నాలజీ కూడా దీంట్లో వర్క్ అవుతుంది. ఇది ఎయిర్పాడ్స్ 141 యాక్టివ్ నాయిస్ క్యాన్సెల్తో రన్ అవుతుంది ఫ్రెండ్స్. లెట్స్ గో టు ఓపెనింగ్ ఫ్రెండ్స్. ఇలా పీకేటప్పుడు వచ్చే ఆ ఫీలింగే వేరు ఫ్రెండ్స్. ఇలా పుష్ చేయగానే అలా ఓపెన్ అవుతుంది ఫ్రెండ్స్. ఇలా ఓపెన్ చేసేటప్పుడు వచ్చే ఫీలింగ్ వేరు ఫ్రెండ్స్. లెట్స్ గో టు అన్బాక్సింగ్. చూడ్డానికి చాలా నీట్గా ఉన్నట్టుంది ఫ్రెండ్స్. దాంట్లో ఉండే యాక్సెసరీస్ కావాల్సింటే మీరు చూడవచ్చు. ఒకటి మాన్యువల్ కార్డ్ ఇచ్చినారు. అలాగే దాంతో మామూలు బోట్ స్టిక్కర్స్ మాదిరి అన్నీ ఇచ్చినారు ఫ్రెండ్స్. #IM బోట్ అన్నందని ఇచ్చినారు ఫ్రెండ్స్. బోట్ అలాగే స్టిక్కర్ కూడా ఇచ్చినారు ఫ్రెండ్స్. ఓకే ఇవన్నీ బోట్ మామూలుగా కంపెనీకి సంబంధించినవన్నీ మాన్యువల్ కార్డు అలాగే బోట్ కంపెనీకి సంబంధించినవి ఇచ్చినారు ఫ్రెండ్స్. ఎలా దాన్ని రన్ చేయాలి అని ఇచ్చారు ఫ్రెండ్స్. ఇది యాక్సెసరీస్ అంటే మామూలు కేబుల్ ఫ్రెండ్స్. మామూలుగా ఛార్జ్ చేసే ఫ్రెండ్స్. అది ఆ ఎయిర్పాడ్స్ని ఛార్జ్ చేసేకి కాంపాక్టబుల్ సైజులో ఇచ్చిన ఫ్రెండ్స్. దాన్ని మీరు గమనించవచ్చు. ఇక్కడ మ్యాగ్నెటిక్ ఫీల్డ్స్ ఉన్నాయి గమనించవచ్చు. ఆ ఇంప్రెషన్ అనేది కొద్దిగా వండర్ఫుల్గా ఉంది ఫ్రెండ్స్. ఫస్ట్ ఇంప్రెషన్ అంటే కొద్దిగా చూడడానికి చాలా యూనిక్ డిజైన్తో ఉంది ఫ్రెండ్స్. ఇది సేఫ్టీ కోసం ఇలా ఇచ్చారు ఫ్రెండ్స్. దీన్ని తీసేసి పాడేయండి అక్కడ పక్కకి. అవేమి యూజ్ కావు ఫ్రెండ్స్ మళ్ళా అని. ఫ్రెండ్స్ ఇది పక్కకు ఏంది సౌండ్ ఏం మ్యాక్సిమం ఇక్కడ దానికి రాదు. ఒకసారి పాట పెడదాం. ఓ మై గాడ్, ఈ సౌండ్ ఈజ్ వెరీ గుడ్ ఫ్రెండ్స్. ఈ సౌండ్ మనం ఎక్కడ పక్కన నాకు అసలు ఏం తినేపలేదు ఫ్రెండ్స్. సాంగ్ మాత్రం అదర్స్.
దీనిని 3 సెకండ్స్ ఇలా పట్టుకున్నట్లయితే బ్యాలెన్స్ మోడ్ అదే నార్మల్ మోడ్కి చేంజ్ అవ్వచ్చు. ఇది సౌండ్ అడ్జస్ట్ చేసుకోవడానికి ఇది వర్కౌట్ అవుతుంది. ఇంతకుముందు చెప్పినట్లు నేను లెఫ్ట్ సైడ్ది, ఇది రైట్ సైడ్ది అంబియన్స్ సౌండ్, అలాగే ఏఎన్సి మోడ్ అనేది. ఏఎన్సి మోడ్ వాడినట్లయితే కొద్దిగా క్లియర్ క్రిస్టల్గా వాయిస్ అనేది వినిపిస్తుంది. అలాగే పక్కన వినపడే సౌండ్ మనకి ఏమాత్రం వినపడకుండా యాక్టివ్ నాయిస్ క్యాన్సిల్గా పనిచేస్తుంది ఈ ట్రిక్ అనేది. ఏఎన్సి మోడ్ కాకుండా ఏ మోడ్ పెట్టుకున్నా కానీ అబౌవ్ 40 అవర్స్ వస్తుంది. ఏఎన్సి మోడ్ పెట్టుకుంటే 30 అవర్స్ అలా బ్యాటరీ బ్యాకప్ అనేది రన్ అవుతుంది. ఇంకా దీని గురించి డీప్గా ఎక్స్ప్లెయిన్ చేయాలంటే కామెంట్ చేయండి. వెంటనే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. ఇలాంటి వీడియోస్ మీకు మరిన్ని నోటిఫికేషన్గా రావాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయడం మాత్రం మర్చిపోకండి.